미국의 아동심리학 박사인 앤 페르날드는 우리에게 질문합니다. 아이가 어릴 때부터 말을 잘하고 똑똑해지길 원하시죠? 그런데 혹시 아이와 충분히 대화하고 계신가요? 놀랍게도 부모와의 대화 시간이 적으면 아이의 뇌발달이 느려지고 학습 능력에도 큰 영향을 준다고 합니다. 말을 잘하는 아이와 그렇지 않은 아이의 차이는 이미 2살 때부터 시작된다는 사실 알고 계셨나요? 여러분이 만약 두 아이를 키우고 있다고 가정해보세요. 많은 부모가 이렇게 생각합니다. 아직 말을 못하는데 굳이 대화를 많이 해야 할까? 말을 배우는 건 어차피 시간이 지나면 자연스럽게 되는 거 아닌가? 하지만 과학적인 연구 결과는 정반대입니다.